নমস্কার গিরিগিথানি, মি কৃষ্ণকান্ত বিএমটিভিত বারো হাবিরে সম্ভাষা জানাউরি। গিরিগিথানি, হজাক ফেস্টর এবাকা কাম চলেছে। 20 তারিখে সেন্দাত্ত হজাক ফেস্টহান আমার মেহেরপুর লয়ার চেংকুড়ি বিলে অনাত যারগা। এবাকা মোর পিঠিত দেহে পাররাই গিরিগিথানি এপেই স্টেজগো হংকরানি চলেছে। তো মিস না করবাং, হাব্বি আহো, আয়া এ হজাক ফেস্ট এহান চাদিবাং। টিকেট প্রাইস আছে 300 টাকা করে, টিকেট প্রাইস এপেই দেনা আছে। তো টিকেট গিরিগিথানিয়ে লইয়া চা পারতারাই। এপেই চেইবাং এ ফিল্ড এগো দইতই, এপেই স্টেজগো হংকরানি অর। এপেই নিয়াম পারা জিনিস আনানি আছে। ও ইকুইপমেন্ট উতা স্টেজগত কা করিয়া আজি টেস্ট করিয়া হাবি থইতাই। এবাকা আমি স্টেজগত কা গেছি মোর মুঙে গিরিগিথানি এতা হাব্বি ইকুইপমেন্ট আনিয়া থসিতা, এতা হাব্বি ফিট করানি অইতইতা। পিঠিত যেগো স্টেজগো আছে, ও স্টেজগো গিরিগিথানি, পুরা এলইডি প্যানেলর স্টেজগো থাইতইগো, ঔরে বিলগো, চেংকুড়ি বিলগো, চেংকুড়ি বিলগোর লগেই। এপেই চেই ড্রাম সেট আনানি আছে, মানু এপেই স্ক্যানার থসি, টিকেট যেতা ইয়ে করতাই এপেই স্ক্যান করিয়া টিকেট লনা কাবিলে আছেই। এরে স্ক্যানার এগত ইয়ে করিয়া টিকেট পা পারতাঙাই। এপেই স্টেজগো চেই গিরিগিথানি। লগে এপেই ক্যাম্পিংর সুবিধাও আছে, ক্যাম্পিং যদি কোনোগই করানি মনেইতারা, তাইলে ক্যাম্পিং করে পারতাই। এ স্টেজ এগত তো প্রোগ্রামহান অইতই, আহের কালি হাব্বিহান আহো, আয়া গিরিগিথানি এপেই চা দেইগা এ হজাক ফেস্ট এহান।